అనంతపురం అర్బన్ జేఎన్టీయూలోని స్ట్రాంగ్ రూమ్లను జిల్లా కలెక్టర్ వినోద్ కుమార్ ఆధ్వర్యంలో పటిష్ట బందోబస్తు నియోజకవర్గ రిటర్నింగ్ అధికారి పార్టీల అభ్యర్థులు ఆధ్వర్యంలో తలుపులు తెరిచారు. మధ్యలో ఓపెన్ చేయడం జరిగింది. జిల్లా ఎన్నికల అధికారి కలెక్టర్ వినోద్ కుమార్ ఆధ్వర్యంలో నియోజకవర్గ రిటర్నింగ్ అధికారి పార్టీల అభ్యర్థుల ఆధ్వర్యంలో తలుపులు తెరిచారు. మరి కాసేపట్లో ఈవీఎంలను కౌంటింగ్ కేంద్రాల్లోని టేబుళ్ల వద్దకు చేర్చనున్నారు. ఇటువైపు ఆ ఎన్నో కదా పైన ఒక చక్క ఉంది